హలో ఫ్రెండ్స్, వెల్కమ్ టు గుణమ్మ కిచెన్. ముందుగా మన ఛానల్ని లైక్, షేర్ అండ్ సబ్స్క్రైబ్ చేయండి ఫ్రెండ్స్. ఈరోజు మన రెసిపీ ఏంటంటే బ్రెడ్ గులాబ్ జామ్. ఇది ఇంట్లోనే ఈజీగా చేసుకోవచ్చు, చాలా టేస్టీగా కూడా ఉంటుంది. ముందుగా బ్రెడ్ తీసుకొని చుట్టూరు ఉన్న బ్రౌన్ కలర్ పీసెస్ని నీట్గా కట్ చేసేసుకొని ఒక సపరేట్ బౌల్లో మిగతా వైట్ని తీసుకొని కాచి చల్లార్చిన పాలు తీసుకొని కొంచెం కొంచెంగా బ్రెడ్లో వేసుకుంటూ మిక్స్ చేసుకుంటూ రావాలి. అలా మిక్స్ చేసుకుంటూ ఉంటే నీట్గా స్మూత్గా మనకి పిండి అనేది తయారవుతుంది. సో మనం మిల్క్ కూడా కొంచెం కొంచెం తీసుకుంటే పిండి జారుగా లేకుండా బాల్స్ కూడా మనకి నీట్గా వస్తాయి. సో మనం పిండిని స్మూత్గా రఫ్ చేసుకొని నీట్గా పెట్టుకొని కొంచెంసేపు అలాగే వదిలేద్దాం ఫ్రెండ్స్. తర్వాత దాంట్లో నుంచి చిన్న చిన్న బాల్స్ లాగా తీసుకొని ఆ బాల్స్ని కూడా 2 హ్యాండ్స్తో నీట్గా రౌండ్ షేప్లో వచ్చేటట్టు చూసుకోవాలి. అలాగైతే ఆయిల్లో వేస్తే బాల్స్ పగలకుండా నీట్గా గులాబ్ జామ్స్ అనేటివి నీట్గా బాగుంటాయి. సో చూడండి ఫ్రెండ్స్, నేను ఎలా చేస్తున్నానో మీరు కూడా ఇలాగే ట్రై చేయండి బాల్స్. సో ఇదిగోండి ఫ్రెండ్స్, నా బాల్స్ చూడండి ఎలా నీట్గా వచ్చాయో. నెక్స్ట్ ఇప్పుడు మనము చక్కెర జీరాని చూద్దాం. ఫస్ట్ ఒక కప్ షుగర్ తీసుకొని ఒక బౌల్లో వేసుకోవాలి. సేమ్ కప్ వాటర్ తీసుకొని ఆ బౌల్లో వేసుకొని పెట్టుకోవాలి. స్టవ్ వెలిగించి స్టవ్ మీద పెట్టుకొని కొంచెం బాగా మిక్స్ చేసుకొని పక్కన ఉన్న స్టవ్కి ట్రాన్స్ఫర్ చేసుకొని అంతలోపు మనం ఒక ప్యాన్ తీసుకోవాలి. ప్యాన్ తీసుకొని దాంట్లో ఆయిల్ వేసుకొని ఆయిల్ బాగా హీట్ ఎక్కాలి. ఆయిల్ హీట్ ఎక్కిన తర్వాత మనం ముందుగా చేసుకున్న గులాబ్ జామ్ బాల్స్ని ఒక్కొక్కటిగా వేసుకొని మీడియం ఫ్లేమ్లో వేయించుకోవాలి. అప్పుడు గులాబ్ జామ్ బాల్స్ మాడకుండా లోపల నీట్గా ఉడికి వస్తాయి. తర్వాత మనము బ్రౌనిష్ కలర్ వచ్చిన తర్వాత ప్లేట్లోకి తీసి పక్కన పెట్టుకోవాలి. తర్వాత ముందుగా పెట్టుకున్న జీరాని నీట్గా మిక్స్ చేసుకొని స్టవ్ కట్టేసుకొని యాలకల పొడిని దాంట్లో వేసుకోవాలి. అప్పుడు మనకి ఫ్లేవర్ లాగా స్మెల్ నీట్గా బాగుంటుంది. తర్వాత మనం ముందుగా పెట్టుకున్న గులాబ్ జామ్స్ని కూడా దాంట్లో వేసేసుకొని కొంచెంసేపు అలా పక్కన పెట్టేస్తాం. అంతే, మన బ్రెడ్ గులాబ్ జామ్ రెసిపీ అనేది చాలా ఈజీగా రెడీ అయిపోతుంది. ఇదిగోండి ఫ్రెండ్స్, చూడండి బ్రెడ్ గులాబ్ జామ్ ఎలా నీట్గా ఉందో. సో థ్యాంక్స్ ఫర్ వాచింగ్ గుణమ్మ కిచెన్. సబ్స్క్రైబ్ ఫర్ మోర్ వీడియోస్.